কিনলে এটা সবচেয়ে ভালো, এটার মধ্যে ঝামেলা কম, এটা টেস্ট করে জানা গিয়েছে। কিনলে খাবেন কোকা কোলা কোম্পানির, এটা ভালো পানি। কিনলে সবচেয়ে purified water ever in Bangladesh। বাংলাদেশে পাওয়া পরীক্ষিত সবচাইতে বিশুদ্ধ পানি হচ্ছে। তই দামি অইলে ভালা অই যাবি গই। জীবনে চাকরি পাবি, ব্যবসা বাণিজ্য গইল্লে কাজ ধইল্লে সোনা অইবো, বিডায় বাড়ি সোনার ঘর সোনার বাড়ি অইবো। দোয়ায় তকদির পরিবর্তন গরি ফেলায় বেডা, খালি গাড়ির তলে ফরি মত্তি ন। আর বদদোয়া লইলে মুলুই পর্যন্ত ছেঁচি ফেলার খোদার বেয়াদব অইলে, মুলুইরেও ছেঁচি দে বেয়াদব দেই। গোস্সা অই যান কেন? আঁই কি বাঁশখালীত্তুন আইস্যি নে? রোহিঙ্গার ফোয়া রোহিঙ্গারে গেজাই ন কয় হডে কইতাম। সালাতুন ইয়া। মুরব্বি অলরে সালাম। আঁরা নাগান নেইলি যাইয়েরে, আজা গরি বেড়াই ধরি ঘরত গলাইয়েরে, আঁর রক্তাক্ত চুরি বেগ্গিন খুলি লইয়েরে, সুন্দর গরিয়েরে, আঁরে ধোয়াই ফালাই দিয়েরে, সুন্দর সুন্দর কাপড় পরিধান গরাই দিয়েরে, সুন্দর গরি ফাড়ি বিছে বোয়াইয়েরে, আঁরে খানা ফিনা গরম গরম গরি আনি দিলে, ডাগদি বই বই, কে মাছ দিলি, কেডায় ন বাছি বাছি দিবো, বড় গরি হঅ, সুবহানাল্লাহ। রোজে আজলত নবীয়ে দুনিয়ার কথা হদ্দে, ইন বেগ্গিন এলমে গায়েব ন, এলমে গায়েব হইলে তো তোরা ছিতা খাইতে ফরি যাস গই। রোজে আজলত দুনিয়ার কথা বেগ্গিন হই ফেলা, বড় গরি হঅ, সুবহানাল্লাহ। বিবি অলর তারিফ গরেদ্দে দেহন নিয়া, বিবি কারে কয়? সারাদিন টেনশন লই, পেরেশান লই ঘরত আইস্যো। গাড়ার আগাত আইয়েরে উডানত গেলে ইদে আতে বিবি দেখি ফেলি। তাড়াতাড়ি নেলি যাইয়েরে উডানত্তুন আতত মাইজ্জে বাজারর থইলা উয়া লই ঘরত গলি। তাড়াতাড়ি কুত্তা উয়া খোয়াই দি, মাথার টুপিও লই, এক্কানা গরম খালে ঠান্ডা ফানি, ঠান্ডা খালে গরম ফানি দি ধোয়াই ফালাই দি, এলা সুন্দর গরি ফাড়ি বিছাই দি, এক্কান গরম কম্বল বিছাই দি, খানা ফিনা গরম গরি আনি ডাগদি বই, মাছ দিলি কেডায় ন বাছি বাছি দি, মিষ্টি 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 কথা হইলে, অন্তরর মাঝে সারাদিন দুখ যিন আছিল, ইন ঝইজ্জে না ন ঝইজ্জে? আঁর নবী কয়দে আঁর দুখ ঝরি যায় গই। এডিল্লা কথা হইলে, আঁর দুখ বেগ্গিন ঝরি যাইবো গই। আইজকাইল এডিল্লা বিবি তোয়াইলে হাজারত হউয়া আছে। হ্যাঁ, আছে। সরকারে যে ফাম দিয়ে, ইন আরো উর্মিক্কা উডি বইলে অইয়ে। মনর ডরওয়ালা হউয়া আছে, এডিল্লা হউয়া আছে। হ্যাঁ? তইলে বড় মিক্কা দেলি, এক্কেলা গরি মাতিল, তইলে খাইল্লা দেলি, উক্কা ফিরিবো দে, লোয়া দি টানি ফিরি থাইতো ন। শুকর নাই, না শুকর। সবর গরন ফরে। স্বামীর দুঃখে দুঃখী, স্বামীর সুখে সুখী। এই নয় দে নেককার মাইয়াফোয়া। এত্তার মাইয়াফোয়া অলে স্বামী যেতে পেরেশান, আষাঢ় মাইস্যা ঝড় ফইজ্জে, মাইস্যা জ্বালা ফেলা। তো ঠেং চিবি দের, আত চিবি দের, হদে অনে মুক্কা খেলা। হদে আঁই বিয়ার সময় আলর গরু উগ্গা বেচি ফেলাইলাম। এহন আঁই গরু কিনি ন ফারির, আলও জুড়ি ন ফারির। উগ্গা গরু আছে, আর উগ্গা হনে দিবো? আঁই কেনগরি বছর সাজ তুইল্লুম, দুয়া ভাত কেনগরি খাইয়ুম? এডিল্লা গরি হদ্দে নিয়া। তে বউত্তে ফেট ফইজ্জে, আস্তে গরি কানর স্বর্ণ, গলার স্বর্ণ, ইন নেলাই দি হদে ইন বেচিয়েরে গরু লঅ গই। আল চলন ফরিবো, দুয়া ভাত খাওন ফরিবো, স্বর্ণ আঁরে ভাত দিতো ন। এনে স্বামীর মন ইয়ানে থর গিয়ে। এ খুলি দি ফেলাই দে আর জোড়াই দি ন ফারে জীবনত। অয় না নয়? চাই আইজকাইলর গুন একদিনর লাই ন তো। কিয়ামত দেখাইবো, বড় যাইবো গই দূরত। আইজকাইলর গুন তাইলে মায়া মমতা নাই, উদো হতা। তারপরও আঁই দোয়া গরি, সুন্নি মা বইন অলত্তে স্বামীর প্রতি শ্রদ্ধাশীল অইবার লাই, জন্নতি মাইয়াফোয়া বনিবার লাই, স্বামীর দুঃখে দুঃখী, স্বামীর সুখে সুখী অইবার লাই আঁই দোয়া গরির, আল্লাহ কবুল গরুক, আমিন হঅ। আইয়ো মুরব্বি, কি হইতাম চাইলাম, হদে আঁর বিবি হঠাৎ গরি দেইক্কুম দে মারা গেইয়ে খাদিজাতুল কুবরা। আঁর ঘরগান আঁধার অই গিয়ে গই। বাদ দি উগ্গা চাচা আছে আবু তালেব, ইবা হঠাৎ মরি যাইবো গই। বাদ দিয়ো আঁধার। মক্কা শরীফর জবিনত আঁই ইসলাম প্রচার গরি শান্তি ন ফাই। শেষ প্রান্তে আঁই যাইয়ুম বেদি তাইফর জবিনত। এডে যেত্তে ইসলাম প্রচার গইত্তাম যাইয়ুম, এডে আঁরে মারিয়েরে মাথা ফাড়ি দিবো, আঁর রক্ত ফেলাই দিবো, আঁরে বেহোশ গরি ফেলাইবো। আঁই এত্তুন বউত হষ্ট বিষ্ট গরিয়েরে, আছুরি বিছুরি আইয়েরে, আল্লার ঘরর কাবাত চোট ধরিয়েরে হাইন্দুম দে। খোদা রে খোদা, তুই আল্লাহ হতিক্কিন ফরীক্ষা রাখি দিয়স, আজি এক্কানা শুনাই দে। আল্লাহ, আঁই ফিছফা অইতাম ন, আঁই ফরীক্ষা বিয়াগ্গিন দিতে থাইক্কুম। শুধু হবি দি আর হতিক্কিন ফরীক্ষা বন্ধুর লাই রাই দিয়ো, বড় গরি হও সুবহানাল্লাহ। এডিল্লা বেড়া বেড়া যেত্তে হাঁদের, লামকানর খোদাত্তে বলে রহমতর দরিয়া জোয়ার আই গিয়ে। ডাক দি হদ্দে, জিবরিল, দুঁর দে। তুই আজিয়া ফেরেস্তা বিয়াগ্গুনরে জাগ্রত গরি দে। ফেরেস্তা বিয়াগ্গুনরে সারিবদ্ধভাবে থিয়াইতো হ। ওরে ফেরেস্তা বিয়াগ্গুনরে হই দে, লেওয়ায়ে হামদর পতাকা লইয়েরে থিয়াইবাল্লাই। ওরে নবী অল বিয়াগ্গুনরে স্টেজে স্টেজে বইবাল্লাই। তুই যাইয়েরে আঁর নবীরে মিকাইল আলাইহিস সালামরে লই সুন্দর গরি গোসল দিয়াবি। গোসল দিয়াইয়েরে জন্নতি পোশাক পরিধান গরাবি, গরাইয়েরে জন্নতত্তুন উগ্গা বোরাক লই যাবি, ইবার ফিডর উঅর গরি লইয়েরে উঅরমিক্কা চলি আবি। তুই যেদ্দুর ফইজ্জন্ত আইত ফারিবি, বাকিয়ান আঁর বন্ধুই ব্যবস্থা গরি লইবো। বড় গরি হও সুবহানাল্লাহ। হদে, যিয়ত যাইয়েরে জিবরিল শহীদ অই গিয়ে, যিয়ত যাইয়েরে বোরাক শহীদ অই গিয়ে, আর যাই ন ফারে, এইত্তুন আঁই তোঁয়ারে রুহর জগতত্তুন টানি লইয়েরে রফরফর সুরত বানাই, অর্থাৎ রফরফ বানাই, তোঁয়ারে আঁই নবীর কদমর লয় বাজাইয়েরে, আঁই তোঁয়ারে বরাবর খোদার আরশত লই যাইয়ুম। যেডে হনো নবী যাইতো ন, ওলি যাইতো ন, সাহাবা যাইতো ন, শুধু আঁই অদ্দে তুঁই যাইয়ুম, আঁই হোয়ালর চোগে খোদা চাইয়ুম, আর তোঁয়ারে রুহর জগতর চোখ দিয়েরে খোদা দেখাই ফেলাইয়ুম, বড় গরি হও সুবহানাল্লাহ। এডিল্লা এক্কান একাকী জাগাত তোঁয়ারে লই যাইতাম হইদ্দে, তুঁই খুশি অইবা নি? হদ্দে, ও মারে, খোদা চাইবাল্লাই নবী যাইবো দে, এডে আঁরে লই যাইবো। এডে পৃথিবীত আর হনো গউস কুতুব ওলি আল্লাহ যাইতো ন। এই পজিশন আঁই ফাইলে কিল্লাই চাইর হতা ন যাইদ্দে? হুজুর, আঁই প্রয়োজনে আষ্ট হতার ফিছে যাইয়ুম বই। যও, তোঁয়ার লই ওয়াদা গইল্লাম, তোঁয়ারে আঁই নিরঞ্জনে খোদা দেখাইবাল্লাই লই যাইয়ুম। সুবহানাল্লাহ হও। ইন ওয়াবি অলে জীবনত হইবো না। আর আঁই হইদ্দে হতা ইন বাস্তবর লয়, ঘটনার লয় মিল খার না ন খার? ইতারা উনিবে। মেরাজত্তুন বয়ান ন গরে ওয়াবি অলে, ইতারা হয় দে, নবী হয় দে ইবে ঘুমত গেইয়ে দে স্বপনত, স্বপনত মেরাজত গেইয়ে দে, সশরীরে ন যায় স্বপনত। কেন? ইন কি ইমানদার না বেইমান? তো বেইমানর লয় বেয়ালা কেনে গরো? তো এখানে আনিয়েরে মিরিকিল হবো গেলাইও। সালাতুন ইয়া সার কি রাইন না পারে দে না? আচ্ছা, দরুদ শরীফ পড়ো। সালাতুন ইয়া ও, হতা গম গরি খেয়াল গইজ্জো। যাক, ওয়াদা অই গিয়ে, ফুরাইয়ে। হুজুর গাউসে পাক 700 বছর ফরে জমিনত আইস্যে, ভাঙ্গা চোরা ইন হইদ্দে রি। জমিনত তশরিফ আইন্যুন। এলা ফন্না গুন্না ফইত্তে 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 বড় অইয়ে। বড় অইয়ে এলাকার মানুষ বেগ্গুনে হদ্দে, ইবারে প্রিন্সিপালি চেয়ারত দি ফেলো। কিয়া? এডে যেট্টা মুলুই আছে, ফরাইন্যা শিক্ষক, বেগ্গুনত্তুন, ছাত্র অলত্তুন, বেগ্গুনত্তুন এলম বেশি ইবাত্তে। সুতরাং ইবারে প্রিন্সিপালি চেয়ারত দি ফেলো। বড় গরি হও সুবহানাল্লাহ। কার দরুদ শরীফ? সালাতুন ইয়া। চাইন, আঁরা হনো খুশি খাই দে ন। হতে হতে গলা ফুয়াই যাগই। ওয়া ইঞ্জিলে মোবিল খায় নে ন খায়? তেল মোবিল ন খায়? তে আঁরার খোদা ইঞ্জিল বুলিয়ে বে কি একবার ন খাইতে হয় নে? ইবারেও দঅন ফরে, ইবারেও দঅন ফরে। তই ইমাম শেরে বাংলা সাব চা হাইতো দে বলে এডিল্লে, ইয়ান ধরিয়েরে ন। এডিল্লে তেনে এক কাপ গুড়া গলাই দিয়ে দে এডির ভুতর, গরম গরম। এডিল্লে হাতে হাতে সারা রাইত ওয়াজ গইত্তো থিয়াইয়েরে। ফজরত উজু ছাড়া মসজিদত গলর গিয়া, উগ্গা আগদি অলি ফেলি, হদে হুজুর, আঁই অনর লয় হতা হই। কি হবি? হদে আঁই গন্নি দি অনর 63 কাপ চা হাই। তো অনে তো এক্কানা ফেশাব ন গইল্লেন, উজু ন বানাইলেন। হদে অডে আঁত্তু উজু তাইলে তো আঁই উজু কিল্লা বানাইতাম? হদে অনর 63 কাপ চা হাইয়ো দে, ইন গেল হডে? হদে ইয়ান হইয়ুম না, হদে হ। হদে চা হায় দে শেরে বাংলায়, ফেশাব গরে দে ওয়াবি অলে। ইতে ওয়াবি হুজুরে চিন্নি। আর নইলে হদে কিয়ই ন গনিল, আঁই 63 কাপ হাই দে, তুই কা গনি ফেলাইলি? নিশ্চয় তুই পাক্কা ওয়াবি। খেয়াল গইজ্জো কি? তহন প্রিন্সিপালে চেয়ারত যেত্তে বেগ্গুনে বোয়াইয়ে, গেইয়ে ক্লাসত ফড়াইতো। ক্লাসত যেত্তে ফড়া, ওমা চাইদে এই ক্লাস, এই ক্লাস, এই ক্লাস, ওই ক্লাস, 12 ক্লাস বেগ্গিন ভালোবা এক ক্লাস অই গিয়ে গই। গৌসে পাকর ফন্না ফড়িবার লাই। এহন উস্তাদ অলে হদে কিরে, আব্দুল কাদেররে আঁরা ফন্না ফড়াই এই মাদ্রাসাত। এহন আব্দুল কাদেরর ঘন্টা গরিবার লাই 12 ক্লাস বেগ্গিন এক ক্লাসত, আঁরারে টুল টেবিল সই দিয়া দিয়ে ফলে। ইন কেন হতা? ওবা চলো তো, ইবা কি ফড়ায় এক্কানা আঁরা চাই গই। উস্তাদ অল বেগ্গুন আইয়েরে বলে চাইরোদি ক্লাসত বইস্যি। আতিক্কা ফন্না উনি বেসুত অই গেইয়ে দে। অবু, এই ফোয়ায় যদি ক্লাসত আঁরারে প্রশ্ন গইত্তো, জীবনত হনোদিন ফড়াই ন ফাইত্তাম। অবু, ইবা নিজে বইয়াছিল নি, ইবার ভিতরে এলম যিন আছে, ইন আঁরা ফড়াই দে এলম ইন ন, ইন বেগ্গিন এলমে খিজিরি। ইন আঁরা ফড়াই দে এলম ইন ন। মারি মা, এই এলম তো আশ্চর্য। তহন এইল্লা ইন হবর যেত্তে বাইর অই গিয়ে, পাবলিক অলে হদে আঁরাও যাই চাইয়ুম, হুজুর কি ফড়ার চাই। তে আচ্ছা, পাবলিক আইয়া শুরু গইল্লে, ক্লাসত আঁড়িবো না বাজান? তই মাঠত গেইয়ে গই, মাঠত। মাঠত যেত্তে গেইয়ে, এই পাবলিক আস্তে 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 কিতাবত লেখের দে, ফইল্লার দিনর ঘন্টার মইধ্যে বলে বরাবর 70,000। হতর মজলিস অইয়ে হ। ঘন্টা গরের দে হুজুরে, কিতাবর ঘন্টা। মাঠত ক্লাসত ন আঁড়ের দে। 70,000। আচ্ছা, এত মাইক আছিল নে? অইছে ন মাতে? এই ক্লাস গরের দে, সাম্মদি বইস্যি দে, তারা যেডিল্লা স্পষ্ট উনে, 70,000 মানুষ একবারে ফিছর কাতারত আছে দে, ইতারা বলে এডিল্লা স্পষ্ট উনে। ইয়ান আঁর গৌসে পাকর জিন্দা কেরামত ন? ইয়র গুনে যেডিল্লা উনে, 70,000-অর ফিছদি আছে দে ইতারা। খেয়াল গরো। আহা। তে এইল্লা ফড়াতে, ফড়াতে, ফড়াতে বরাবর এক বছর ফড়াইয়ে বলে। ছাত্র, শিক্ষক, পাবলিক, বেগ্গুনরে ফড়াইতো। এক বছর ফড়াইয়ে। এক বছর বাদে হদে বা, আঁই আজি অনরারে উগ্গা প্রশ্ন গইত্তাম চাইদ্দে, অনরা উত্তর দিত ফারিবা নি? হদে হুজুর, আল্লায় অনরে এত জেহেন, এত ব্রেইন দিয়ে দে, অনর ফন্না বুঝতে আঁরার কেয়ামত অই যাগই। অনে প্রশ্ন গরিবো অইলে উত্তর দিত ফারিবো দে এডিল্লা ব্রেইন এডে কেউরে ন দেখির। তারফরও হুজুর, অনর প্রশ্ন অনে গরি ফেলো, হন স্ট্যান্ডার্ডর প্রশ্ন আঁরা এক্কানা উনি। সুবহানাল্লাহ হঅ। হদে আচ্ছা, অনরা বেগ্গুনে হঅ চাই, রফ রফ হারে হয়, রফ রফ? বেগ্গুনে হতক্ষণ ন মাতি থাইক্কে। যারে দেখো হুজুর, দলিল তিন কিসিমর আছে। দলিলে নকলি, দলিলে আকলি, দলিলে সামাই। হদে আঁরা হানে উন্নি, কিতাবি হনো দলিল আঁরাত্তে নাই। রসুল যে সমত বলে মেরাজ শরীফ যার, এই সমত বেহেস্তত্তুন উগ্গা বোরাক আইন্নিল। বোরাকর প্রশংসা কিতাবত লিখ্যে দে, বাইনাল বিগালি ওয়াল ফারস। ইবা না গাধা, নয় ঘোড়া, চতুষ্পায়ী উগ্গা জানোয়ার বেহেস্তত্তুন আইল্যিল, এবার চলার গতিবেগ এত বেশি দে, বারকুন মানে বিজলি, বিজলি এই চমকিলে এই দেখা ন যায়। ঠিক বিজলির যেদ্দুর গতিবেগ, ইয়াত্তুন বেশি গতিবেগ দে, ইবার নাম অইয়্যে দে বোরাক। ইবার নাম অইয়্যে দে কি? হদ্দে হুজুর, এই বোরাকত গরি রসুল মেরাজত গিয়ে। যিয়ানদি যাইয়েরে বোরাক আর যাই ন ফারের, জিবরিলও আর যাই ন ফারের। ইত্তুন বলে উগ্গা রফরফে রসুলরে লইয়েরে আল্লাহ ফইয্যন্ত ফোঁছাইয়্যে। তবে রফরফ হালা না ধলা, লাম্বা না বাইট্যা, এডিল্যা হনো তারিফ প্রশংসা হনো কিতাবত ন ফাই, শুধু দলিলে সামাই হানে উন্নিয়ে দে রফরফত গরি রসুল আল্লাহ ফইয্যন্ত ফোঁইছ্যে। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে তোঁয়ারা এদ্দুর সিলিন্ডার না? হদ্দে হুজুর, আঁরা এদ্দুর সিলিন্ডার। ইয়ার বারে আর হনো উত্তর দিবার ক্ষমতা আঁত্তে নাই। হদ্দে তইলে এলা আইদি, হদ্দে দঅন। তে দুনোয়ান আতরে এডিল্যা বেঁকা গরি হদ্দে বলে, শুনো, আনার রফরফ, আনার রফরফ, আনার রফরফ, আঁইয়েরই রফরফ, বড় গরি হঅ সুবহানাল্লাহ। অনে রফরফ? হদ্দে তুঁই রফরফ, অনে যদি রফরফ অ। আচ্ছা হুজুর, আঁরার উগ্গা প্রশ্ন আছে কি? হদ্দে রসুল মেরাজ শরীফ গিয়ে দে, আজিয়েত্তুন প্রায় 475 বছর অইয়্যে। আর অনে দুনিয়াত তশরিফ আইন্যন দে উম্মুল খায়ের ফাতেমার ঘরদি মাত্র 30 বছর আন্তাজ অইয়্যে। তো 500 বছর আগে অনে রফরফ কেন আছিলেন? এসে দেইক্যো নি? ছাত্র ইন হত কাবিল। আঁই যদি হই, আঁই গাউসুল আজম, তুঁই আঁর ফোন্দাদি আত্তান গলাই দি হঅ দে, তুঁই গাউসুল আজম, তুঁই গাউসুল আজম। ইন্দি দেখাইলে অয়, ইন্দি দেখাইলে অয়, হনো প্রশ্ন নাই। গাউসুল আজম হদ্দে না, এ ফাআরর গাছ বিয়াগুনরে যদি হয়, এই গাছ বিয়াগুন আরিয়েরে আঁর কদমত আয়, সাগর গাছ বিয়াগুন আরিয়েরে কদমত আইবো। ইবার নাম গাউসুল আজম। চাই রোজনের গাউসুল আজমরে হঅ, না বলে, এই আসাম গাছ, তুই আরিয়েরে এক্কে আয়, গাছে হইবো দে লাথি দিয়ুম। হনো প্রশ্ন পর্যন্ত গরেদ্দে ভাই। বেগুনে ফিছদি তালি মারেদ্দে। হনো প্রশ্ন উত্তর নেই। আঁই যদি এহন এই স্টেজত হই, আঁই কুতুবুল আকতাব, আঁরে যিনে সম্মান গরি এডে নি তারা এদুগুন লাথি দিয়েরে খালফারা গরিবো। কিন্তু ইতে এই গুন্ডা এখানে গুন্ডা গরি দেখবো, আশ্চর্য। ফল্লা ও, ইয়া বিয়াগুনর ইন্দি বাজদার দে আসাইছে, কালুঘাটর তল দিয়া তা যাইতো না। সালাতুন ইয়া। আইয়ো না মুরব্বি, কি হইতাম চাইলাম, হুজুরে হদ্দে বা, আঁই এত্তে কেনগরি রফরফ আছিলাম। ইন ফন্না হইতে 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 মাদান যাইবো, বছর যাইবো, ফুরইতো ন। বাইট্যা গরি এক্কান দলিল দিলে বিশ্বাস গরিবা নি হঅ। হদ্দে হুজুর চাই বাইট্যা গরি দলিলান দঅন। হয় তইলে বেগ্গুন তৈয়ার অ। তৈয়ার অইয়্যি হুজুর বলে হুত্তাও খুলি। হদ্দে আঁর এই গর্দানত কি দেখর? আর আঁর এই গর্দানত কি দেখর? ঠারি চাইয়েরে হদ্দে হুজুর, বালু চরত তোঁরা দিলে যেডিল্যা কদমর নকশা বই যায়গই, বরাবর অনর গর্দন শরীফত ফাঁচ্চো আঙ্গুল সহ দুইয়ান কদমর নকশা এন সুন্দর গরি বই গিয়ে দে। হুজুর হনো কিছু দি বুঝাই দিলে বুঝি যাইতো ন। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। তে হুজুরে হদ্দে বালা হঅ, ইন হার কদম? হদ্দে হুজুর অনে হঅ। তাই কসিদা ফরদ্দে গাউসিয়া শরীফত আঁর ভাই অক্কলে এডে ফরে না ন ফরে? وكل ولي على قدمي وإني على قدم نبي بدر الكمال السلام। বড় গরি। হদ্দে ইন নুরুন নবীর কদম শরীফ। ইন হার কদম শরীফ? নুরুন নবীর কদম শরীফ। বেগুনর তো অবিশ্বাস গরিবার কিছু আছে না? বাস্তবে দেখের দে। হদ্দে হুজুর, আঁরা 16 দুগুণে 32 আনা বিশ্বাস গইজ্জি। কিন্তু আঁরা আরেক্কিনি হতা হইয়ুম না, হদে হঅ। আচ্ছা হুজুর, নিশ্চয় অনে মেরাজ শরীফত গেইয়্যো, আল্লার নবীরে লই গিয়েরে। হদে না, আক্কল, আক্কল। ঘন ঘন ন আইন্যো না, আঁই হইয়ুম, আঁই হইয়ুম। আচ্ছা, হদে নিশ্চয় অনে নবীরে লইয়েরে মেরাজ শরীফত গেইয়্যো। হদে আক্কল, আক্কল। আঁই নবীরে নিয়ি বুলি হইলে নবীর শান মানহানি অইবো। নবী ইবা সৈয়দুল কওনাইন। ইবার ক্ষমতা আল্লার ফরদি। পৃথিবীত বেগ্গুনর উদ্দি নবীর ক্ষমতা। ঠিক না? তই আঁই যদি নবীরে লগিয়ে যাই, নবীর শান মানর ক্ষতি অইবো। আঁরে রুহর জগতর মইধ্যে ওয়াদা গইজ্জি দে, নবী রফ রফ বানাইয়েরে, নুরুন নবীর কদমর লয় বাজাই আঁরে লগিয়ে দে। ইকুনে গৌসে পাকর আদব গরিলে, গৌসে পাকর আদব গরিলে, অ বোকা, আঁই নিয়ি দে ন, আঁরে নবী দয়া গরি নিয়ে দে। এডিল্যা ওফাদার হয় দে যারা, যারা এডিল্যা ওফাদার, ওফাদার হয় দে ইনুরে। আইয়ো দেরি নাই। হদে আচ্ছা হুজুর, অনে নিশ্চয় গেইয়্যুন, হদে গেইয়ি। তো কি দেইক্যুন এডে এক্কানা এক্কানা হন চাই, এত্তুন কিছু হন। হদে যেত্তে গেলাম, কি সুন্দর এক্কান স্টেজ, এই যে ভাই অলা যে স্টেজ তৈরি গইজ্জে, এডিল্যা এক্কান এন সুন্দর স্টেজ তৈরি গইজ্জে দে, এন সুন্দর এক্কান স্টেজ তৈরি গইজ্জে দে, একবারে চোখ দিলে চোখ থাকে। এতল্লাই স্টেজরে সাজন, ইয়ান সুন্নতে খোদাবন্দি। সর্বপ্রথম স্টেজ বাইন্দে দে মেরাজুদ্দুলর লাই আঁর খোদায় আরশত। বড় গরি হঅ, সুবহানাল্লাহ। ফলে স্টেজরে কেনগরি সাজাইয়ে দেইক্যো নি? আঁরার সুন্নি অলত্তে ইন আছে। স্টেজরে সাজাইয়ে। হদে এন সুন্দর স্টেজ দেখির। অবু, এই স্টেজত আঁই উডিত ফাইত্তাম ন। ইয়ান আঁর মুনিবর স্টেজ, ইয়ান কার স্টেজ? মুনিবর স্টেজ। আইজকাল মুনিব স্টেজত উডিলি, এডে মুলই উডিত ন ফারে। এনে এনে কিনকিনি মারে দে, বালে। মুলই বেগ্গুন খাচ্ছিত গরি ফেলাই দে। বাল উডি গিয়ে গেছে স্টেজত। মুলইরে কিনকিনি মারে এনে গরি। সালাতুন ইয়া উগ্গোয়া জামিয়ার স্টেজে তারা কথা, আঁই হন চিনো নি? আঁই তোঁয়ারে চিনিবেল্লা আর কি ফেদা বাকি লইছে? তোঁয়ার ঢাইল্যা কত ডঁর মানুষ আঁর উজুর ফানি তুলি দে। এনে মিক্কা গিয়ে গই। দেখে দে ইবা বউত গরম মুলই সাব। নইলে আর ঠেং লারিবো ফাল্লার। না, আঁরে চিনো না, তোঁয়ারে কিল্লাই চিনা ফরতাম? তোঁয়ার ঢাইল্যা কত বালে আঁর উজুর ফানি তুলি দে। একজনে দে, একজনে ঢালি দে। মুনিবর স্টেজ, ইয়ান চিন্তা গরন ফরিবো। অবু কেডা কেন তুমি, ইয়ান আঁর মুনিবর স্টেজ, ইয়ান আঁর গৌস পাকে হঅর দে। সুবহানাল্লাহ হঅ না। আদ্দেন্ড গরে চাইদে হুজুর স্টেজত বলে উডের দে, আঁর গৌস পাকে গদ্দানা ও বাজাই দিয়ে, স্টেজর তলদি এনে বাজাই দিয়ে, হুজুর বলে এক্কান কদম স্টেজত রাইক্যে, আর এক্কান কদম আইজে গৌস পাকর গর্দন শরীফত আছে। এন টাইমত রসুল উঠি যার গই দে, জুতা মোবারক খুয়াই ফেলাই ফেললে, ফা মোবারকত্তুন, গায়েবত্তুন আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর ফা মোবারকত্তুন জুতা মোবারক ন খুয়াইয়্যো। বন্ধু রে, আঁত্তে মনে হদ্দে অনর জুতা মোবারকর ছায়া দিয়ারে আজিয়া আরশরে দামি বানাই দিবেল্লাই। সরকার আলা হযরতে এই সুযোগ ফাইয়্যে মাত্তর ইয়ান মইধ্যে কি সুন্দর শের উগ্গা সাজাই ফেলাইয়ে দেইক্যো নি? ارے جس کے سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے سب سے হাদুয়া দেইক্যো নি? আঁরার নবী ইবা হডিক্যা নবী, যিবা জুতা মোবারকর ছায়া দিয়ারে খোদায় আরশরে দামি বানায়। আঁরা বড় খুয়াইল্যা দে, এই নবীর উম্মত আঁরা। এনে বলে নবী হদ্দে, আচ্ছা খোদা, সৈয়দনা মুসা কলিমুল্লাহ জুতা ঠেঙ্গত দিয়েরে যেত্তে তুর ফাআরত গেইল কোরআন তৌরিত কিতাব লইবাল্লাই। অনে উগ্গা গেটগেডি কিল্লাই দিলা? فاخلع نعليك يا موسى. ও মুসা, তুঁই ঠেঙ্গত্তুন জুতা হোঁয়াই রাখি দও। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান পবিত্র স্থান। এডে জুতা লইয়া আইলে তোঁয়ারে তৌরিত কিতাব দিতাম ন। আল্লাহ এডিক্কা কিল্লা হইয়্যে যে? হদ্দে বন্ধু, হই দি, মুসার জুতা ইন দুনিয়ার কারিগরে বানাইয়্যিল। ইন লইয়েরে আঁডিবার সমত ছঅলর গু বাইজ্জে, উঁডর গু বাইজ্জে, নাফাক অইয়্যে। এতল্লাই হইলাম দে জুতা খুলিয়েরে আইবাল্লাই। আর আঁর বন্ধুর জুতা মুবারক যিন আজিয়া ফরিধান গরা গেইয়্যে। বন্ধু, ইন তো দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা, বেহেস্তি জুতার ছায়া ফালাইতাম হইদ্দে, বড় গরি হঅ সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল হদ্দে, হাম্বলি মুজহাবর ইমাম। হদ্দে রসুলে পাকর জুতারে জুতা মুবারক হঅন ফরিবো। ফস্রাবরে ফস্রা মুবারক, ছেফরে ছেফ মুবারক, চাই চুল মুবারক, হান মুবারক, নাক মুবারক, নবীর ফতিটি অংশরে যদি কেউ মুবারক ন হয়, ইতারে লয় লয় 30 দুররা মাইত্তো হইয়্যে। রসুলর ফেশাব এন হইলে 30 দুররা, রসুলর চুল 30 দুররা। হঅন ফরিবো দে রসুলে পাকর চুল মুবারক, জুতা মুবারক, জুতা মুবারক। ঠিক না? তইলে এতল্লাই অনরা হতা খেয়াল গইজ্জো। এগাছা মদিনা হঅন জায়েজ নাই। উয়ার উয়ার হঅন ফরিবো দে মদিনা শরীফ। মক্কা হঅন জায়েজ নাই, মক্কা শরীফ। মাজার শরীফ, গিলাফ শরীফ, কোরআন শরীফ, হাদিস শরীফ, ঠিক আছে না? এত হদুন যদি Medina, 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 হাইগতে গেলে মদিনা, ফেশাব গইত্তে গেলে মদিনা। দেখো রে বা, অনে হঅ। ইনর গালত্তুন হায়া শরম হডে গেল গই? ইন তো আদব নাই ইনত্তে। ইন ইসলামর নামে ভন্ডামি। যদি ইমাম আহমদ ইবনে হাম্বল থাইকতো, 30 দুররা মারি দিতো। অনরা হনোদিন মক্কা, মক্কা ন হইয়্যো। এহন আঁর বউত ভাই সৌদি আরবত্তুন আয়, আঁই মক্কা থাকি দি, আঁই মদিনা থাকি দি। 3-4 বছর চঅরি গইল্লি, গাল্লান শুদ্ধ গরি আইন ন ফাইল্লি দিনে। ইন হইলে, ইয়ান হাডিয়েরে দেবে দিয়া, বিদেশি অলরে গাইল দের। মক্কা শরীফ তেক্কুস, আঁইর হম্বর আল্লাহ দিলে আঁই মক্কা শরীফর ঢাকে মিসফালা গলিত আছিলাম, আঁই জারুয়া টিলার ঢাকে আছিলাম, আঁই মক্কা শরীফত্তুন 5 মাইল উত্তরদি আছিলাম, 12 মাইল উত্তরদি, বিবি আমেনার রওজায়ে আকদসর পাশে আছিলাম। এইসব, আঁই ওবা ইন্ডিয়া গেই, এই আজমির শরীফ গেই দেরি 1997-ত একা একা। উগ্গা উয়াইজ্জা যনর হতা আছিল, উয়াইজ্জা ইবা যাই ন ফারে। তই মনে মনে হইদ্দে, সৌদি আরব বেড়াই দি মানুষ। তই উর্দু ভাষা জানি, আঁত্তে ডলার আছে, হনো অবৈধ ন, ভিসা আছে। আঁই আল্লাহ দিলে আঁর গরিব নওয়াজর দরবারত একা যাইয়ুম। তই একা একা কেনে কেনে গেই বললাম বা, তই কুবুরি এক্কান উঠি ফোলর উঅর। তই ফোলর উঠি তলদি গাড়ি চালার, আঁই হইদ্দে, "भाई, निज़ामुद्दीन औलिया का मज़ार कहाँ है?" তই হদ্দে, "भाई, ऐसा नहीं कहना, सिर्फ निज़ामुद्दीन औलिया नहीं कहना, आपको कहना चाहिए महबूब इलाही हज़रत सैयदना निज़ामुद्दीन औलिया रहमतुल्लाह अलैह का मज़ार शरीफ कहाँ है?" আঁই হইদ্দে, হদ্দে, "बंगाली?" হদ্দে, "भाई, मैं मुसलमान नहीं हूँ, मैं हिंदू हूँ, लेकिन जुबान उर्दू, जुबान हिंदी, लेकिन हम ताज़ीम करते हैं औलिया किराम को। आप सिर्फ निज़ामुद्दीन औलिया कहा, ये गुस्ताखी है, ये बेअदबी है। कहना पड़ेगा आपको हज़रत सैयदना महबूब इलाही निज़ामुद्दीन औलिया रहमतुल्लाह अलैह का रोज़ा पाक कहाँ है?" অ বাবা, এন্দুইয়ে, এন্দুইয়ে, আঁরে জুতার বাড়ি দি ফেলাইয়ে দে এন্দুইয়ে। আঁই দুনিয়াত আছি নে? আঁই আধা মরি ন গেই নে? তে তাইলে আদব বউত বড় জিনিস। আদব ইন সোনা চাঁদিত্তুনও দামি বেশি। আদব। এই চঅ, সোনা চাঁদি টিঁয়া দিলে ফাআ যায়। আদব টিঁয়া দিলে ফায় নে? আদব যদি টিঁয়া দিলে ফাইতো, বউত ডঁর মাইনষর ফোয়া বেয়াদবি গইজ্জে দে, এই বিয়াই যাইয়েরে টিঁয়া দি দুই চাইরশো আদব আনি ফোয়াইয়েরে লটকাই দিতো। আদব টিঁয়া দিলে ন ফায়। ইয়ান রক্তত্তুন সৃষ্টি অন ফরে, রক্তত্তুন। মা বাফত্তুন ইয়ান শিখন ফরে। অ ফুত, খবরদার, উস্তাদ অলরে দেইলে ফুত কদমবুসি গরিস। অ ফুত, বুড়া বুড়ি দেইলে ফোঁত্তদি সালাম গরিস। অ ফুত, দোয়ায় মাইনষর তকদির বদলি যায়গই। খবরদার, বেয়াদবি আচরণ কিয়ল্লা ন গরিস। সাইকেলত গরি গেলে ফুত বুড়া মানুষ দেইলে নামিয়েরে সালাম গরিস। ই মা বাফত্তুন শিখন ন ফরে? আইজকাইল্যা মা বাফে হয় দে বুড়া ফাইলে 15 জোড়া ফাড়ি ফেলাইছে। সাইকেলর চাক্কা উগ্গা গলাই দিছে, এডে দি। গুসা লার নাকি? আঁই এডিল্যা হই দি, আর তাই আর শরম নাই। সালাতুন ইয়া আল্লার রসুলে হদ্দে, "মান লাম ইয়ারহাম সগীরানা ওয়া লাম ইউয়াক্কির কবীরানা ফালাইসা মিন্না।" হনকিয়ে যদি বয়স্করে সম্মান গরি ন জানে, ছোড়রে আদর গরি ন জানে, ইতা আঁর উম্মত ন। ইন এলাকার ফোয়ালত্তুন দরকার। আইজকাইল্যা ফোয়ালত্তুন আদব আখলাক গিয়ে গই। তারা অ্যাক্সিডেন্ট অই যাইতে অনেক সময় বুড়া বুড়ি ফইজ্জে দে ন দেখি দে ব্রেক গইজ্জে দে সাইকেলর, সাইকেল উল্ডি ফইজ্জে। বুড়া অই যাইয়েরে টানি তুইল্লি। ও ভাই, এন কইলে, ও যে আঁই অনরে দেইক্কি দি, হঠাৎ গরি ব্রেক গইজ্জে দি। যাইয়েরে বালু টালু ঝারি দের। তে দোয়া গরের। এডিল্যা আদবর উঅরে আল্লাহ রাহক। আদব আখলাক কি বউত বড় জিনিস। চাইতে আর দেরি নাই। হদে স্টেজত আঁর কদম, আঁর গর্দনাত্তুন কদম আর এক্কান তুলি ফেলাইয়্যি। দোনোয়ান যাতে তুলি ফেলাইয়্যি। অবু, হঠাৎ গরি সুরত বদলি গিয়ে গই। আঁর গর্দনর যে সুরত আছিল, যে জিসিম আছিল, এই জিসিম ইয়ান আর নাই। বরাবর দু আঁই দেখির দে এক্কান নূর, আগাগোড়া এক্কান নূর দেখির দে, আঁই হনো দে এক্কান আত ন দেখির, ঠেং ন দেখির, শরীরর হনো অংশ, নাক কান কিছু ন দেখির, শুধুমাত্র দেখির দে নূর। নবী সুরত বদলি ন ফারে না? চাও তো। হদে ইবা দুনিয়ার মাঝে যেত্তে বসবাস গরে নবী, তখন মনুষ্য সুরতে থাকে। যেত্তে আসমানি জগতত যায়গই, তখন ইবা মলকি সুরত এখতিয়ার গরি ফেলায়, ফেরেস্তার সুরত। যখন একবারে ফেরেস্তার জগত ফার অইয়েরে যায়গই, জিবরিল আমিনে হদ্দে, ইবা এখন হন সুরত লইয়ে আঁই আর ন জানি। জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ ইন সুন্নি মৌলবি অলে হইবো দে। ওয়াবি মৌলবি ইন বেদাত শিরিক, অমুক বেদাত শিরিক। দুইয়ান ফন্না শিক্কি বেদাত শিরিক। এর অর্থ ভালা অইয়্যে, দেইলাম দে ক্ষেত্র বাজারত্তুন অক্কো টানা আফিলায়। ইয়া শিরিক টেরাকে টেরাকে গলিবো আই। ইনি মেডিকেলে তোরা ঢালি দি, ইনি ফাহারর ভুতর গলে, এরা বল খালি দি, হদুর খেলি দি, বান্ডা জুড়ি দি উঠিবো গই। শিরিক। অ মুরব্বি, মত্ত সময় মেল্লা আইবো, দুনিয়াত যেতিন গরিবা গরো। আজিয়া আঁরা হত ফেরকার লই যুদ্ধ গরি, আহলে সুন্নাত ওয়াল জামাত। একদিক দি ওয়াবি লই, একদিক দি মওদুদি লই, একদিক দি শিয়া। যারা টিয়া পয়সার অভাবে ফেতনির ফল, বোঁদা বোঁদা টিয়া লইয়েরে শিয়াগিরি গরে। হাম গইত্তো তো মনে গরে, ইতা তো বিলিত যাইতে শরম লার। গাছ বাঁশ কিনিবাল্লাইও টিয়া নাই। ইতা এহন বড়ে বড়ে খাইত্তারে না, বউ ফর মুড়ি মারের। তো ইতা তে শিয়া অলত্তুন টিয়া লইয়েরে, ইতা তে শিয়া হন ফরের। হযরত আমির মুয়াবিয়ারে গাইল দন ফরের। আবু বকর সিদ্দিকরে গাইল দন ফরের। রসুলে অন্যায় গইজ্জে বুলি হর। নবী বলে অন্যায় গরিয়েরে সিদ্দিক আকবররে খেলাফত দি ফেলাইয়ে দে। খেলাফত দন আছিল দে বলে হযরত আলীরে। 1500 বছর বাদে ইতার এলম সুইচ গেটর ফানি ঢাইলে বালখাত, বালখাত, বালখাত গরের। শিয়া সম্প্রদায় টিকি থাইত্তে ন, ফথ ঘাটে মরিবি, গাড়ি ঘোড়ার অ্যাক্সিডেন্টে মরিবি। শান্তি বর ফাতি ন। খোদার রসুল নারাজ অইলে শান্তি দুনিয়াতে ফাতি ন, আখেরাতে ফাতি ন। সাইফে ফাইয়্যে না? সাইফে আর বাঁশি বাজাই আগে দি বউত, বউত লজ্জা। বেয়াগ্গুন আবার ঝাড়া দি, জুতা দি দি, এক্কেরে কবরত গলাই দি। তে ইয়া ফেসবুকত ছারের দে শহীদ, শেখুল হাদিস আল্লামা শফি মরণর 3 দিন আগে, মানে 3 দিন ভর ফিট্টি দিয়ে লিখে দে। 3 দিন ভর ফিট্টি বিলে হর দে। শহীদ মানে কি মারি ফেলি দে। এরা মারি ফেলি দে। ইতারা হই দে সার দিয়ে। আঁই এন খুশি অইলাম দে কবরত্তুন লাশ তুলিবো বুলি হই দে। ন তো তুলি তো দেইখতাম বইন ফুত বাঁচি আছে না, আড্ডিত্তুন গোস্ত ঝরি গিয়ে। সালাতুন ইয়া। হয় যে, আঁই দেখি দে এক্কান নূর। ওমা, কিছুক্ষণ বাদে আরেক্কান নূর দেখি। ইয়ান নূর ইক্কেত্তুন আইয়ের, ইক্কান ইক্কেত্তুন আইয়ের। দুনুয়ান এরিলে মুখোমুখি অদ্দে, ইয়ান খোদার কোরআনে সাক্ষী দি ফেলাইয়ে। তোঁয়াত্তে আর আঁত্তে বিশ্বাস আর অবিশ্বাসর হনো প্রয়োজন নাই। সূরা নজম 27 পারার মধ্যে আছে, ثم دنا فتدلى فكان قاب قوسين أو أدنى। আছে না কোরআন শরীফত? আছে। কাউসাইন মানে কি? আঁরা ছোড থাকতে হাইম এক্কানরে রশি দি বাঁধিলে, এনে অনমুড়ি মাইত্তাম, ইন হান্টা হইতাম। আচ্ছা, হাইম ইয়ানরে যেত্তে বান্ধি, হাইমর মুখ দুনুয়ান বরাবর না? অবা বরাবর না? এই ইয়ানরে হয় দে কাউসাইন। হাইমর মুখ দুনুয়ান বরাবর অইলে ইয়ানরে হয় দে কাউসাইন। দুইয়ান নূর, এই হান্টার মুখ দুনুয়ান যেড়িল্লা, এড়িল্লা মুখোমুখি, মুখোমুখি অতে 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 আতিক্কে উগ্গা আওয়াজ অইয়ে দে, أو أدنى, আরো হাছে আইয়ো না। হাছে এদ্দুর আইলে অইতো না, এদ্দুর আইলে অইতো না, আরো হাছে আইয়ো না হইতে, আদনা শব্দর ব্যাখ্যা দিতে যাইয়ারে হদ্দে, মাঝদি হনো পর্দা নাই, এই নূর ওই নূর লই মিলি গেইয়ে। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علی نور، پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ শায়েরর শের লয়, খোদার কোরআন লয়, বাস্তবর ঘটনা লয় মিললে না? অবা মিললে না? তে শিরিকর ফতোয়া দিতে আসো না ওডা। কোরআন শরীফর আয়াত ইবা ফেলাই দে। বলে, ইবা নয়, ইবা নাজায়েজ আয়াত। আয়াত তো, দুনিয়ার আয়াত তো। কোরআনত্তুন বউত আয়াত ফেলাই দিবো। না, ইয়া নাম বদলত দে, যেন ওয়াবি অলে তফসিরুল কোরআন লেইক্কে দে, লেইক্কে দে সূরা মাসাদ। আচ্ছা, বাপ দাদা চৌদ্দ গুষ্টি সূরা মাসাদ উইন্নো না? আঁরা উইন্নি দে সূরা লাহাব। সূরা? ইয়া লাহাবরে নাম বদলি শেষদি অক্ষর উগ্গা আনি হদ্দে সূরা মাসাদ। 15 বছর বাদে ফোয়ালা আর সূরা লাহাব হইলে চিনতো ন। না? এড়িল্লা বউত সূরার নাম বদলি ফেলি কোরআন শরীফর মধ্যে ওয়াবি অলে। চ্যালেঞ্জ গইত্তো হইলে আইস্তো ন। এনে বাদে বাদে বন্যায় দিবো, আঁরা সুন্নি হদুন তাল মিলাইবো, হদ্দে অয়, ইবা এক্কানা বেশ হয়, অয়। কান্ডা আইস্যে গো। যার নানার বাড়ি ওয়াবি ফারা, যার অউর বাড়ি ওয়াবি ফারা। ইতে আঁরার লয় মেজবান খাবিলে ঠিক আছে, ইতে এরে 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 লয়। সালাতুন ইয়া। হয় দে, আঁর রফরফে হদ্দে, গউস পাকে, হন্ডর গো খোদা, হন্ডর গো রসুল, আঁত্তে চিনিবার ক্ষমতা নাই। আঁই দেইক্কি দে দুইয়ান নূর বড় গরি গউস পাক। আতিক্কে হতন বাদে খোদা চিনি ফেলাই। কেনে? হদ্দে বন্ধু, বন্ধু রে, বন্ধু। হদ্দে রফরফ বানাইয়েরে উগ্গা আইন্নো দে। ও বন্ধু, ইবা তো স্টেজর তলে চঅ না ওয়া। বদা বদা চোখ দুনুয়া ফাগাইয়েরে আঁরার মিক্কা চাই রইয়ে। ও বন্ধু, আঁরার এই গোফন হতা, আঁরার এই রাজর হতা, বেদর হতা, ইগিন হনে ইবা এই দুনিয়াত যাই হই দিবো নি? ইবা বলে হল্লা ন লাগে দে, দেইক্কে যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديمي وقلدني وأعطاني سؤالي. السلام. وأطلعني على سر قديم। অনে অনর রাজর হতা, ভেদর হতা আঁর সামনে যেত্তে প্রকাশ গরি ফেলাইয়্যো, তে আঁই হইয়্যো। হদ্দে বন্ধু ইয়া কেন? হইদে দে ইবা কেন? ন হইদে তুই আনি ন ফারো না। যেদিক্কুনি নবী বানাই নি দিয়েন দলিল। ন হইদে দিলে আনি ন ফারো না, হইদে দে ইবা কেন? হদ্দে খোদা, মলই লই উগ্গা তোলফা গেলে, ইবা এই তো 700 টিঁয়া ফাই। ইবা যে তার লই আইস্যে, এত বড় শাহিনশাহী দরবার। ও খোদা, এত্তুন তোরা ইবারে কিছু দি ফেলাইলি, ইবা আর দুনিয়াত যাই হন না। আর গাউছে পাকরে দিবাল্লাই নুরুন্নবী খোদার দরবারে সুপারিশ গরেদ্দে। ইবারে কিছু দি ফেলো না, ইবা আর হইবো না। ওবা, আঁর বন্ধু হদ্দে, তোঁয়ারে কিছু দিতে। হইবা না দুনিয়াত যাই? হদ্দে খোদা, আঁই যিয়ান তোয়াই ইয়ান দিলি তো ভালা, ন দিলি হইয়্যুম দে এডে ভুল নাই। হদ্দুরর প্রেম অইলে এডিল্লা সোয়াগ গরি হতা হইত্তে রে হঅ চাই। হদ্দে বা কি লাগের হই ফেলো না চাই। হদ্দে খোদা তইলে আঁই হইর, দিবা না হঅ দিয়ুম, আঁই হইর। হই ফেল। দুরূদ শরীফ পড়ো, সালাতুন ইয়া ওয়া, ইন্দি এক্কান চেয়ার দঅ। আর ওই, আঁর মৌলানা প্রিন্সিপাল সাব এক্কান চেয়ার দঅ, নিচে বই ন ফারেদ্দে খোদা। চাইট্টা দিয়ে ন বুঝের অক্কলে। চাইট্টা দে, কেইলত বেতা অইলে বই ন ফারে খোদা, আঁইও নিচে বই ন ফারি দে নিয়া। তার বদলা বসি দিলে চাইট্টা ফারি বই, হত 32 বছর ওয়াজ গরি ফেলা। কা দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। ও ভাইয়া, ওয়াইজর মজা শুনো। হয় যে, ও খোদা, আঁই যিয়ান চাই ইয়ান দিবা না? হয় দিয়ুম। হইল তইলে আঁই হইর খোদা, হঅ। হদ্দে দুনিয়ার মইধ্যে আঁর নবীর উম্মত অল যেতে দুনিয়াত বসবাস গরিবো, অনর বন্দা, এডে দুই ভাগে বিভাগ অইবো, এক ভাগ অইবো দে নবীর উম্মত, আর এক ভাগ অইবো দে নবীর উন্দুর। আর এক ভাগ কি? অইছে না মাতে? উন্দুর, উন্দুর। উম্মত অইবো দে এক ভাগ, আর এক ভাগ কি অইবো দে? কিয়া? উন্দুরর হাম অইয়ে দে ঘরর বেড়া হাডি ফেলন। যে ঘরত তাই ঘরর তলাখানা গরি দেন, এন হার হাম? ইয়া, যে উম্মতে 24 ঘন্টা নবীর বদনামীত থাকে, নবী এলমে গায়েব ন জানে, নবী হাজির নাজির অইত ন ফারে, নবী কবরত যাইত ন ফারে, নবী মেরাজত যাইত ন ফারে, নবী আঁর ডইল্লা সাধারণ মানুষ, আঁড়ত গিয়ে, গাঁড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, এই বাট বাট গরে দে, এডিল্লা ওয়াবি অল আছে না নাই? এই বেগ্গুন নবীর উম্মত ন, ইন অইয়ে দে নবীর উন্দুর। ইন অইয়ে দে নবীর। মনে রাইক্কো, হইয়্যো। না বলে, ওডা ওয়াবি অল তোরারে আগে ন চিনে, তোরা বলে নবীর উন্দুর। হনে হইয়্যে? না বলে, হয় দে বে, হইয়্যে দে, আর হনে হইবো? আরে তোরা 24 ঘন্টা নবীর বিরুদ্ধে কেনে লাগি থাকস? আর নবীর উম্মত যিউন, ইউন আঁরে দেইত ফারিবো। কিয়া? হদ্দে আঁই, এর মইধ্যে নবীর উম্মতর মইধ্যে হদুগুন আঁর কি অইবো জানো? আঁর মুরিদ অইবো। যারা কাদেরিয়া তরিকার সবক ফালন গরে, কাদেরিয়া তরিকা আছে না নাই? আছে। আঁরার হুজুরর তরিকা ইবা হন তরিকা? কাদেরিয়া হঅ না। মাইজভান্ডারী তরিকা ইবা হন তরিকা? কাদেরিয়া হঅ না। এই কাদেরিয়া তরিকাত যারা বায়াত অইবো, ইন বেগ্গুন কিয়ামত ফইয্যন্ত আঁর মুরিদ। এতাল্লাই আঁর মুর্শিদে করিমে জামিয়ার মাঠত বায়াত গরাই হয় যে, ভাইও, آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ আঁর মুরিদ ন, তোঁয়ারা গাউছে পাকর মুরিদ। তোঁয়ারা গাউছে পাকর মুরিদ। আর হদুগুন নকশবন্দিয়া তরিকা, মুজাদ্দিদিয়া তরিকা, চিশতিয়া তরিকা, যত তরিকা আছে, এত্তুন হদুগুনে আঁরে ভালাবাসিবো, এই অইবো দে আঁর ভক্ত, ইন অইবো দে আঁর কি? ওই অইবো দে মুরিদ, আর ইন অইবো দে ভক্ত। এই ভক্ত মুরিদ অল দুনিয়ার মইধ্যে বসবাস গইত্তো যাইয়েরে পেরেশানি যে তাই যে গই, মিরিকিল্লা ফোয়া হদুন যাইয়েরে হদ্দে, ও প্রিন্সিপাল সাব, অনে আল্লায় দিলে 50,000 টিঁয়া বেতন, 25,000 টিঁয়া বেতন। নারায়ে তাকবীর, দঅ না, দঅ না। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়াত, ইয়া গাউসুল আজম। ওই। আচ্ছা। এই, এনার ফিরছেন। এনার ফিরছেন। আমরা আপনারা সবাই বসে পড়ুন, যারা দেওয়ালে বসছেন আপনারা নিচে বসেন। মজলিসের একটা সৌন্দর্য আছে, সৌন্দর্যটা রক্ষা করেন। আমি আপনাদের প্রতি অনুরোধ করছি, আপনারা নিচে নেমে বসেন। আপনাদের পিছনে যারা আছে ওরা দেখতেছে না, আপনারা নিচে বসেন। আর আমাদের জিলানী স্মৃতি সংসদের সদস্যদেরকে আমি উদ্দেশ্য করে বলছি, আপনারা এদিকে দূরে আপনারা রাখবেন, আপনারা মানুষকে সুশৃঙ্খলভাবে বসিয়ে দেন, আপনারা মানুষকে সুশৃঙ্খলভাবে বসিয়ে দেন। বইয়ন, অনরা সুন্দরভাবে বইযন না। ওবা রাস্তাত থিয়াই রইয়ে দে, ইতারা এডে বইলে গুনাহ অইবো না? ক্লাসত গলিলে না ছাত্র হয়, রাস্তা দি আঁডি গেলে ইবা ছাত্র হয় নে? তে কেনে এডে গলো না খানিক্ষণর লাই? ইয়ান বেহেস্ত, ইয়ান এক্কান থার্ড ক্লাস বেহেস্ত হইয়ে দুনিয়ার। বেহেস্তর ভুতর ঢুকিবার যারাত্তু অভ্যাস নাই, ইতারা এডে অখাপ অইবো দে, এরি গলিত ইতে ন। আইয়ো, আইয়ো, গলো ভাই, বইয়ো ভাই। সুন্দর গরি বইয়ো, আঁই কিছুক্ষণর ভুতরে ওয়াজ শেষ গইজ্জুম। কা দরুদ শরীফ ফরন, সালাতুন ইয়া। অ খোদা, যারা নুরুন নবীর উম্মত, ইন আঁর হদুগুন মুরিদ অইবো, অথবা আঁর হদুগুন ভক্ত অইবো। ইতারা দুনিয়ার মধ্যে বসবাস গইত্তে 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 পেরেশানি আই গেলি গই। হদে প্রিন্সিপাল সাব, আল্লায় দিলে অনে 50-60 হাজার টিঁয়া বেতন ফঅন। আঁরারে এক্কান বাসর টিঁয়া দেও না, আঁরা এক্কানা বান্দরবন যাইতাম বই, রাঙ্গামাটি যাইতাম বই, আঁরারে এক্কান বাসর টিঁয়া দেও না। নইলে সৈয়দ নূর সাব, অনে ওবা এলাকার প্রমাণ্য মানুষ, আতে ফাতে টিঁয়া জমা ন রাখন তো জানি, কিন্তু দানি মানুষ, অনে আঁরারে এক্কান গাড়ির টিঁয়া দেও না। এডিল্লা হইলে, এই ছোড ভাই অলে ইতারা ন দি ফারিবো না? দিয়ে, দুই গাড়ির টিঁয়া দিয়ে। এলা গাড়ি ঘোড়া লইয়েরে বেগ্গুন সুন্দরভাবে যেত্তে গেইয়ে গই, রাঙ্গামাটির ফাআরর উইট্টে গই, অথবা বান্দরবনর ফাআরর উইট্টে গই, সিঁড়ির উজ্জাত উইট্টে, হঠাৎ গরি গাড়ি এক্কান ব্রেক ফেলি গেইয়ে গই। অবু কিত্তিরে নিয়ন্ত্রণ হারাই ফেলাইবো। গাড়ি এন গরি খাইতে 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 তলাত ফরি গেলে গাড়ি তো ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। বেগ্গুন গাড়ির ভুতর দলামোচা অইয়েরে মরি যাইবো গই। রক্তর বইন্যা বই যাইবো গই। অবু এত বড় মুসিবত। এন টাইমর মধ্যে আতিক্কা হনো ভাইয়ে, হনো ভক্ত, হনো মুরিদে যদি ডাক দিয়ে দেয়, আগে সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এন হইলে আঁই বাগদাদর জমিনত্তুন বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, রাঙ্গামাটির ফাআরর সিঁড়ির উঅর গাড়ি এন গরি ন খায় ফান, বরাবর অদে অদে থিয়াই থাকে ফান, বেগ্গুনর জান বাঁচিবার লাই এই ক্ষমতা আঁরে দিবা নে হঅ, বড় গরি হঅ, সুবহানাল্লাহ। অ খোদা, এই আটলান্টিক মহাসাগরর মাঝে হনো সময় জাহাজ গেলে গই, এডে কেনে কেনে বেয়াশা ফানিত ফইজ্জে গই। এতিরে জাহাজ উরুত গরি গলর গই। জাহাজর ভুতর বেগ্গুন হাঁদের দে হু হু গরিয়েরে। অবুক হনো একজন ব্যক্তি যদি ডাক দিয়ে দেয়, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, সাহায্য গরো না, এন হইলে আঁর বেলায়েতর হাত্তান মেলা মারিয়েরে ওই আটলান্টিক মহাসাগরত্তুন জাহাজ ইয়ানরে টান মাইজ্জুম দে, এক্কো টানে চট্টগ্রামর বন্দরর কুলত তুলি দিবার ক্ষমতা দিবা নে হঅ চাই। আল্লাহ রে, চীন দেশর ফাআরত উগ্গা বুড়া মানুষ ঘুম যার দে, ইবা আঁর ভক্ত অথবা আঁর মুরিদ। কিন্তু ইবা উলঙ্গ অই গিয়ে গই, বেইজ্জত অই গিয়ে গই। বজি নাতি ফুতি অল আঁডিলি দেইলি, হালিয়ে মুখ দেখাইত ফাইত্তো ন শরমে। কিন্তু এই মানুষ্যা তো ঘুম, আঁরে ডাকিত ন ফারের। খোদা, তুই আঁরে দুয়া চোখ দিয়স দে, আঁর চোখত্তুন তোর পৃথিবী অন্তরাল ন, তোর পৃথিবী অন্তরাল ন, আর তোর গোডা পৃথিবীয়ান আঁর চোগর আতর তাল্লুত, আঁর আতর তাল্লুত রাইয়র দানা যেডিল্লা, তোর পৃথিবী এডিল্লা। نظرت إلى بلاد الله جمعاء. كخردلة على حكم اتصال. السلام. আল্লাহ, এই মানুষ যে তাঁর ভক্ত অথবা আঁর মুরিদ, আঁর তো মনে হদ্দে, আঁর দোনোয়ান আতে সতরগান ঢাফি দিতাম। لسطرتها بيدي. দোনোয়ান আত দিয়েরে, এক আত ন, আঁই সতর ঢাফি দিতাম। সুবহানাল্লাহ। আল্লাহ রে, বুড়া মানুষ, 80-90 বছর বয়স অইয়ে, সবক ফইত্তে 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 তাহাজ্জুদ ফরে, সালাতুল আওয়াবিন ফরে, তা জিকির গরে, ফইত্তে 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 মানুষ বড় বুড়া অই গিয়ে, কিন্তু শয়তানে চাই রইয়ে দে, মওতর বিছানার তলে নেককার মানুষরে বেঈমান বানাইত ফাইজ্জুম না। শয়তানে আইয়েরে নানান জাতর বিড়িল্লাই গরের। আর এই মানুষ সকরাতত আছে দে, আঁরে ডাকিত ন ফারের। ও খোদা, আঁই তো দেখি দে ইবা আঁর মুরিদ, ইবা তার ভক্ত, ইবা তো বেঈমান অই দুনিয়াত্তুন যাইবো গই। এন টাইমত আঁই দুঁরি দুঁরি যাইয়েরে, শয়তানরে লড়াতে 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 বাম ছাড়াই দিয়েরে, এই বুড়া মানুষর জুবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে দুনিয়াত্তুন বিদায় দিবার ক্ষমতা দিবেনে, হঅ চাই। হদ্দে, ও বন্ধু, ইবা কি লই আইস্যো দে? অবুক, এই দয়ার ভান্ডার হডে তোয়াই ফেলি? অনে ইবা হত্তুন ফাইলি ইয়ান হঅ। হদ্দে খোদা, আঁই আন্নি দে ইবা, 10 জনরে দে দে ইবা। একে চার লয় দে ইবা ন, দে দে ইবা। ইবা সখী, সখী, সখী মানি আল্লাহর বন্ধু। সখী হয় দে কারে? যেবার আত লাম্বা, যেবা হামিশা দান গরে, ইবারে হয় দে সখী। সখী মানি السخي حبيب الله ولو كان فاسقا। ফাসেক হয় দে দাড়ি আছা ফেলাইলি, ফাসেক হয় দে বেনামাজ, ফাসেক হয় দে মিথ্যা কথা হইলি, হয় দে এড়িল্লে ফাসেক অয় যদি আল্লাহর রাস্তাত দান গরি ফেলায়, খোদায় বলে ইবারে লয় লয় বন্ধু বানাই ফেলায়। البخيل عدو الله, হয় দে বখিল খোদার দুশমন, ولو كان زاهدا, এবাদত গইত্তে গইত্তে খোয়াল হালা গরি ফেলাইলো, হয় দে ইতে ফইরুরে খরচ ন দে, ইতে ফইরুরে, এ যারগই আঁর দুশমন। খোদা রে, এতাল্লাই আঁই তোঁয়ার দুশমন ন বানি দোস্ত বানি দি। এতক্ষণ ফইয্যন্ত যা গইজ্জি, বেগ্গিন মাইনষল্লাই গইজ্জি দে, নিজল্লাই ন। বড় গরি হঅ, সুবহানাল্লাহ। হয় দে ও এক্কা আইয়ো। তুঁই যা তোয়াইয়ো, ইন একবারে হম, ইন সামান্য ন্যূনতম। আঁই তোঁয়ারে বেশ গরি দিতাম চাই, লইবা না? হয় দে খোদা, কি দিবেন? হয় দে আজিয়েত্তুন তুঁই মনে গরিবা দে, তোঁয়ার জুবান ইয়ান বেলায়েতর, ইয়ান আঁই খোদার কুদরতর জুবান। সুবহানাল্লাহ। আজিয়েত্তুন তোঁয়ার বেলায়েতর আত দুয়ান, আঁই খোদার কুদরতর আত। আজিয়েত্তুন তোঁয়ার চাল চলন, আঁই খোদার কুদরতর চাল চলন। আজিয়েত্তুন তোঁয়ার হাছে হনো কেউ আইয়েরে হইলে, হুজুর আঁর উগ্গা ফোয়া দেও, তুঁই দি ফেলাইয়ো। ইয়ান মনে গরিবা দে, খোদায় দিয়ে দে। তোঁয়ার হাছে আইয়েরে কেউ যদি হয় আঁর উগ্গা ভিডা দেও, তুঁই দি ফেলাইবা, ভিসা দেও, দি ফেলাইবা, মার্কেট দেও, দি ফেলাইবা। যিয়ান তোয়ায়, ইয়ান তুঁই দি ফেলাইলে, আঁত্তুন এজাজত লন ফইত্তো ন, আঁই খোদা গুস্সা অইতাম ন, আঁইও মনে মনে হইয়ুম দে, ইয়ান আঁর বন্ধুর জুবান, বন্ধুয় দন মানি আঁই খোদায় দন, বড় গরি হঅ, সুবহানাল্লাহ। ইন সহিহ বুখারী শরীফত, অলি আল্লাহ অলর আত খোদার আত, অলি আল্লাহ অলর জুবান খোদার জুবান। ইয়ান বুখারী শরীফত আইস্যে। তাকরার। সুবহানাল্লাহ। অবা হঅ। অনরা হঅন এলা, আচ্ছা, ওয়াবি এলা হদ্দে ইয়ান খুজিলে শিরিক, ইয়ান খুজিলে শিরিক। ফন্না গুনা ফইজ্জুস না ওডা। উদা তো বুইজ্জুস দা না। وعن فلان بن فلان، وعن فلان بن فلان. কিতাবর তর্জমা যদি ফরে, বুখারী মুসলিমর তর্জমা যদি ফরে, ওয়াবি থাইতে তেত্তুন বেগ্গুন সুন্নি অই যাইবো। এতাল্লাই ওয়াবি অলে বুদ্ধি গরি এবারত ফরে দে বলে মতন, মতন। তার নাম দিয়ে দে দৌরায়ে হাদিস। দুঁরি যন মানি দৌরা অলে দুঁরু দে ন, এনে গিরিস্তি ফেরেশানে বেচি ফেলাই দে। দুঁরু ইতারে বেচি ফেলাইতে ন ফারে, গেছে দুঁরুর। দৌরা ফাস। ওবা হতা খেয়াল গরো, আঁই কি পরীক্ষা গরি। হদে, তোঁয়ারে দি ফেলাইছো। আর গাউস পাকে হদে, وقلدني وأعطاني سؤالي، سلام نور چشم انبیاء۔ খোদা, আঁই যিয়ান চাই, ইয়ান আঁর খোদায় আঁরে গলার মাঝে মালা ফরাই দিয়ে। আঁই যিয়ান চাই, আঁর খোদায় আঁরে কি দিয়ে? গলার মাঝে মালা ফরাই দিয়ে। মানে হতা খেয়াল গইজ্জো? তইলে গাউসে পাক হদে ইবা যেন তেন অলি ন। আল্লাহর মাহবুব অলি। ইবার নাম মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সামাদানি, পীরে লাসানি। সুবহানাল্লাহ হঅ না। ইবার কেরামত 24,000। হোয়ান হইতে যে মুলই অলে ওয়াজ গইত্তাম গেলে। 24,000 কেরামত হুজুর গাউসে পাকর হাছে। এই গাউসে পাকরে ডাকি জানিলে শান্তি ফাইবে। এই চঅ, এক্কান গুরা গরি হতা। আর হাটহাজারী যিবা সিদ্দিক সদর, ইবারে বেগ্গুনে ন দেখো না তো, ইবা শেরে বাংলা হুজুরর মুরিদ। তো ইবা গম গরি ফইসাওয়ালা, কোটিপতি। এই কলেজ টলেজ অইয়ে দে বেগ্গিন, ইয়ান সিদ্দিক আহমদ কলেজ আছিল। হাটহাজারীরে হিংসা গরিয়েরে ইয়ানরে লারি দিয়েরে হইয়ে দে, ইয়ান হাটহাজারী কলেজ হঅ। অথচ সম্পত্তি ইন বেগ্গিন সিদ্দিক আহমদ সাবর। তে শেরে বাংলা হুজুরর মাজারর দইন্দি অইতে হাটহাজারী কলেজ ফইয্যন্ত এক চাটিয়া সিদ্দিক সদরর সম্পত্তি ইন বেগ্গিন। তে হঠাৎ গরি আম হইলজা গুইলজা খাই ফেলাইয়ে। ঢাকা পিজি হাসপাতালত হাঁদের দে, ইয়ে হাঁদা ন। আঁই মরি গেলে আঁর এই সম্পদ হনে রক্ষা গরিবো? ফোয়াছা ন মাইয়ো লেদা লেদা, গুরা গুরা লেদা লেদা। তে আতিক্কে শেরে বাংলা হুজুর বলে হাজিরি দিয়ে। হদে, ও সিদ্দিক, তুই এনগরি হাঁদর দে, আঁই তো থাইত ন ফারি হাটহাজারী মাজার শরীফত, আঁই থাইত ন ফারি, তুই এনগরি হাঁদর দে কিল্লাই? হদে হুজুর, হাঁদির দে, আঁই মরি যাইয়ুম তো একদিন না একদিন, কিন্তু এতিক্কিন ধন দৌলত হারে গছাইয়ুম, উগ্গা ফোয়াছা উপযুক্ত ন অয়, আঁই এতল্লা হাঁদির দে হুজুর। হয়, তোত্তে হায়া আল্লাহ দে না? হয় দে, আঁই তোরে আঁর গাউসে পাকরে হইয়েরে তোরে 30 বছর হায়াত লই দিই। এসো, শেরে বাংলা হুজুর মুরিদুরে, তোরে 30 বছর হায়াত লই দিয়ুম। তবে তুই হনো ডাক্তরর ওষুধ ন খাবি, মেডিকেলত ন যাবি। আঁর মাজারর মধ্যে ফত্যি বিশিদবার এক বোতল ফানি দিবি, শুক্রবার দিল্লা তিন খাবি, সাপ্তা ভর। এই ওষুধ অইলদে তোল্লাই। তে হদে টেলিফোন গইজ্জে, বোতলর ফানি লইয়েরে যাদ্দে, জামাইর নাম আতাউল হক তালুকদার, আঁরো বাড়িত। রানিরহাটল্লা বাজাইয়ে ঘর ইয়ান, তমিজুদ্দিন তালুকদারর বেটা। ইবা হদে, হদে কুমিল্লা গেইয়র গাড়ি এক্সিডেন্ট অইয়ে। হদে আঁই কিন্তু সিট ন ফাই। আঁই এনগরি লোয়া ধরি থিয়াই থাকি। হদে, হদে এক্সিডেন্ট অইয়র। আঁই হাতিক্কে গাড়ি ফরি যাইতে খেয়াল গইজ্জি দে। আঁই হইলাম দে, "ও গাউস ভান্ডারি, আঁরে হেফাজত গরো। ও গাউস ভান্ডারি, আঁরে হেফাজত গরো।" হদে আঁই উগ্গা ডাক দিই গাউস ভান্ডারিরে। হদে, আঁরে বদ্দা গাড়ির ভিতরত্তুন হনে নেলাইয়েরে, ফানি উদ্দো এডিল্লা গরি লইয়েরে আঁই থিয়াই লই বাদ দি আঁর ফানির বোতলও আছে। হদে কেয়া মরি গিয়ে গই, কেয়া ছিরি গিয়ে গই, কেয়ারে লইয়েরে মেডিকেল টানাটানি গরের। ভাইরে ভাই, আঁরে গাড়ির ভিতরত্তুন নেলাইল হনে? হদে আঁর গাউস ভান্ডারির জিন্দা কেরামত দেখিলে ভাই। দেইক্কো না বা? ডাকিত জানা ফরে না ফরে? তে ডাকিত ন জানিলে হত্তুন ফাইবে? আদিয়াজারত ফোয়া নাই। 14 বছর অইয়ে শাদি গইজ্জে, উগ্গা ফোয়া নাই। যদি হয় যে খোদা, দুনিয়ার ধন দৌলত ইন কি ইত্তাম? আঁই উগ্গা ফুজ্জি ন দেইলি, আঁরে উগ্গা সোনার রতি মরত ফোয়া দান গর। আঁই গাউসে পাকর বরাবর উরুসত উগ্গা মইষ দিয়ুম, উগ্গা গরু দিয়ুম, এক্কান জানর বদলে জান তুই আঁরে দে। আঁর গাউসে পাকরে অন্তরত্তুন একা মনে, একা দিলে যদি এডিল্লা ডাকি হঅ, প্রবাসত্তুন আইস্যো দে, উগ্গা বাল বাইচ্চা ন অয়, অথবা বাল বাইচ্চা উয়া হাবিল অইবেল্লাই, আঁই উগ্গা গরু দিয়ুম। এন হই অন্তরত্তুন মান্নত গইল্লে, গরু দিবে দে 1 বছর বাদে, আর গাউসে পাকে ফোয়া দিতে লাইবো দে 10 মাস। ঠিক নে? আরো 2 মাস আগদি হোলত মাঝে ফোয়া আই যাইবো গই। এত্তে গরু ন, জোর জোর মইষ দিতে মনে হইবো দে। যার ফোয়া ন অইতে বুঝো দে। অলি মাত্তর হদে হুজুর, আইবে হদে আজিয়া হদে হুজুর 20 বছর বাদে ফুত ফাই দি। লইয়েরে বুকুত লইয়েরে সে দোয়া লইতো। যার ফুত অইয়ে, সাত ঘর জিম্মাত দান দিয়ুম। খোদায় আঁর বিডাত ফুত কেনে দেখাই বড় গরি কসম। কিয়া এক্কান হাবিল মিক্কা মামলা আছে, মকদ্দমা। আতিক্কে যদি হয়, খোদা, আঁই গরিব মানুষ, আঁর বিপক্ষ পার্টি ইতারা ডঁর মানুষ, ইতে আঁই জজ কোর্টত ফাইলে ইতে আঁই কোর্টত নেগই। আঁই কোর্টত ফাইলে ইতে আঁরে সুপ্রিম কোর্টত নেগই। এডিল্যা কোর্টে কোর্টে বেড়াইদ্দে, আঁই তো এডে যাইবার টিঁয়া নাই। ও খোদা, তুই উদ্দিন দেখর না, যদি আঁর বউত দিন হক অই থাকে, আঁই যদি হাছা হাছা সম্পত্তির মালিক অই থাকি, হুজুর গাউস পাকর সদকায়, হাকিমর কলম মুছরি দে, আঁর মিক্কা রায় অই যাউক গই, বড় গরি হঅ। অইন্য পারে? উকিলরে গলাই দিত ফারিবে দুন, পেশকাররে গলাই দিত ফারিবে দুন, গাউসে পাকরে দিত ফাইত্যা ন। গাউসে পাকরে দিলে দুনিয়াও ফাইলা, আখেরাতও ফাইলা। আখেরাতর মাঠত আইয়ো, আইয়ো তুঁই, তুঁই দে আঁর প্রেমর মধ্যে গরু ছঅল মইষ দিলা দে, দুনিয়াও ফাইলা, আখেরাতও ফাইলা। দুনুয়ান ফাইবার লাই গরু মইষ দিতে অসুবিধা কি? ইত্তেরে 1 ঘন্টা বেচিবে বুলি হইলে, আত্মীয় স্বজনত্তুন ধার উধার গরিয়েরে কিনি ন ফেলাইবে 1 ঘন্টা ইয়ান? অদে আঁর ডদি বাজাই আর জন গলিলে খরল গলিবো। আঁই ধার উধার গরি ফেলাইয়ুম, হয় না ন হয়? ধার উধার গরি লদ্দে, ইয়ান ছাড়িয়েরে যন ফরিবো ফেন ফুত। ইয়ান রাইত ফাইত্যা ন, ইয়ানর মালিক অইবো দে ফুজ্জি। কিন্তু তুঁই কির মালিক? তুঁই কিল্লা হঅ সারা জিন্দেগিত? তোঁয়ার কবরর লাই, তোঁয়ার হাশরর লাই, তোঁয়ার কিয়ামতর মাঠর লাই তুঁই কি জোগাড় গইজ্জো? বড় গরি হঅ সুবহানাল্লাহ। আঁই বেগ্গুনরে আঁই আরজু গইজ্জুম, আঁর সেলিম হডে, আঁর প্রবাসী, কি নাম আঁর প্রবাসী? ইবেরে ইক্কা দেখাই দেও। আনসার না? আনসার। প্রবাস জীবনত আল্লাহ।